อยากอั้งกันอยู่โรงพยาบาลกับคนหลายขนาดเลยค่ะ เข้าในตัวเมืองแล้วนะคะตอนนี้ จั่งเขาสิหายป้าด้วยเจ้า มีหนี้มีสินนำเขา ศาลหลักเมืองสกลนครนะคะ ถึงแล้วค่ะ ทางเข้าตัวเมืองเลยค่ะ โอ้ มันแม่นบ่ บ่แม่นนี่ครับ ไปผิดแล้ว จริงเขาถูกเอาเส้นนี่ เออ เส้นโต๊ะ ไหนก็เบิ่นมั้ง ไหนก็รอเบิ่นมั้ง ไม่ต้องเปิดตัวไหน ข้อยก็ลงคือกันเด้ เพราะจริงๆเขาของชาติของท่อง เขาไปก็เถอะ ก็ไปแต่เส้นตรง ข้อยบ่เคยลัดทางนี้หั้นนะ ไปแต่ทางนี้ มันมีถนนทางหน้า เขาเอิ้นแยกหยัง แยกเนี่ยเหรอ แยกไอ้ศาลหลักเมืองเนาะ โอ้ ถนนเฮ็ดใหม่อีกแล้วนี่ โอ้ น้ำท่วมเลย ปีกายอยู่ เออ เข้าอยู่ครับ ขูดออกบ่ แล้วมาเทใหม่นี่เนาะนี่ โอ้ เฮ็ดท่อเนาะ ว่าท่อระบาย เฮ็ดท่อระบาย ทางยากนิดนึงนะคะ เพราะว่าทางเขาเฮ็ดใหม่ค่ะในทางสะกดเนี่ย ขนาดเช้าๆ 7 โมงเนี่ยรถยังหลายขนาดค่ะท่านผู้ชม รถเยอะจริงๆเลย นี่สิเข้าโรงพยาบาลนะคะ นี่สิทางตรงไปก็โรงพยาบาลนะคะนี่ ใหญ่เลย ลงหมดเลย ลงแล้ว ข้อยเดี๋ยวบ่ฮู้เลย ถ้าปะถิ่มไว้อยู่นี่ รถหลายขนาดค่ะท่านผู้ชม แออัดขนาดเลยรถ มาไปแต่เช้าแล้วได้นี่ งง แม่เพียวก็งงลงหาทางเดี๋ยวนี้ วัดพระธาตุเชิงชุมนะคะนี่ วรวิหาร นี่นะคะ วัดคู่เมืองสกลนครเฮาค่ะ ยากขนาดเลย ย้อนสอนกันอยู่นั่นอยู่ เมืองจาก็ต้องไว้ตรงโรงแก้ว แม่เพียวขอจบคลิปสั้นแค่นี้ค่ะ ฝากช่องแม่เพียวแชนแนลด้วยค่ะ พี่ตุ๋ยเนี่ยแล้วกันนะคะ ช่องแม่ทำค่ะ